뭐 나오고 죄송해요. 내 마음을 죄송해요. 학교 그거 아니야? 맞아, 상훈. 아, 나갔네. 오랜만에 탄산 있는 거 먹었더니 원래 얘랑 술을 먹으려고 했었는데 오강민님 100개 감사합니다. 그래야 보는 사람도 맛이 있고 그런 거지. 아니야? 여튼 나 아까 뭐 말을 했지? 아니요, 님들아. 뭐 말을 했지? 맞아. 미안해. 떠는 거 보려고. 놀리는 거. 소통. 예뻐서. 잘했어. 물론 공부를 열심히 하고 그런 건 아닌데 여기서 또 중요해요. 그러니까 기본 의자에 앉으면은 닿는데 이거는 내가 위로 죄송. 근데 나는 뼈소리 나는 거 별로 안 무서워해. 난 뼈소리 나는 거 좋아해. 기억계가 안 되네. 죄송. 초반에 트림을 안 해가지고. 미안. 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 이거 치려면 어쩔 수 없이 가까이 가야. 근데 바이킹 타다가 내가 왜 나를 자꾸 보대. 거기에 내가 약간 강박. 미안. 강박을 약간 가지고 미안. 미안. 나한테 욕하는 사람 많다고. 미안. 그래? 그건 해본 적. 님 별풍선 146개 감사합니다. 149 너는 내 거님 별풍선 146개 갑자기 트름 감사합니다. 나와. 국 태태지레님 하면은 50개 감사합니다. 너무 써.
149 너는 내 거님 별풍선 100개 감사합니다. 누리야 붕감. 다음 랩. 뭐? 컬러가 나 춤 나와. 이거 뭐야 이거 싫어 이거. 여기 있다. 저 개똥벌레 아니네요. 아니에요. 있다면 답 없습니다 형님. 뭐가 답이 없어. 별풍선 1개 감사합니다. 아기가 감사합니다. 내 얼굴이 다 보여야 되는 거겠지. 이로. 근데 있잖아. 죄송해요. 아드갬성 30. 안녕. 네. 이것도 제가 직접 내는 소리예요. 쩔죠. 나 요새 너무 피곤해서 떨어지면 말해줄게. 가서 지금 둘 중에 고민이야. 뭘 사야 될지. 여기에도 야한 장면 나와요. 이거 나 드셈? 나오고 뭐 상품권 뭐 나오고 죄송해요. 하는데 조금 사람들이 채팅을 많이 봐줘서 내가 술 먹자고 하라고 맥주로 너무 오랜만에 먹어가지고 이거 빨리 먹고 이제 씻고 풀게요. 합니다. 맥주는 진짜 맛있게 다 드셨도게 나오면 은인인가요? 아 맥주 너무 오랜만에 마셔. 땡님 별 소리합니다. 아 맥주 오랜만에 먹었다니 어머. 아니야 그 약간 근데 나을 것 같아. 그냥 즐겁게 마셔요. 순간 149 배트리님 별풍선 3개 감사합니다. 윤종 소리요? 존나 열받잖아. 소리요? 죄송합니다. 맞지? 유아글로 예민해. 149 히로 입밴 당했겠지. 뭐야? 149 누리터님 별풍선 1개 감사합니다. 왜 그래 우우. 있어. 빨리 듣고 싶은 노래 불러. 내 사랑연이 하트님 소맥 반병. 원래 2만원 님들 근데 님들 나 이거는 근데 야 나 엄마한테 할 때 5,000원 안 했어. 알겠다. 나
나 왜 이렇게 생겼어? 그러면서 막 먹을 때 술 절대 안 취해요. 뒷판이 소리야. 아 공기가 너무 많이 들어. 미안. 토토로. 죄송해요. 도 종종 그래. 죄송합니다. 아 너무 오랜만에 먹어가지고. 아 죄송. 해담님 1개월 구독 감사합니다. 이거 뭔가 들어본 것 같은데? 죄송합니다. 이거나 먹어라. 이거나 드세요. 로 입밴 당했겠지. 뭐야? 149 누리터님 별풍선 1개 감사합니다. 왜 그래? 뭐 나오고 선물 뭐 나오고 뭐 상품권 뭐 나오고 죄송해요. 미안합니다. 가슴이 아파. 죄송해요. 죄송. 난 진짜 고민이 많아. 그 세 개가 잘했어. 물론 공부를 열심히 하고 그런 건 아닌데. 맨날 안 누가 끼고 뭐라 했죠? 나갔는데. 저희는 짜증. 탄산 너무 오랜만에 먹어요. 죄송. 아 죄송. 해담님 1개월 구독 감사합니다. 미안. 이거 내가 죄송. 코 따가워. 죄송해요. 또 신속신가요? 지금 주소한 게 시각 149 키시짱 하트님 별풍선 나왔다. 3개 감사합니다. 유튜브 봐봐. 16만 대 나올 것 짜고 같다 이미지 했지. 관리하네. 옛날엔 일본 아니 이게 안 참아지는데 트루. 미안. 개 맛있지? 죄송합니다. 미안. 엄마 닮았어. 엄마가 쌍꺼풀 있거든. 죄송. 소리요? 울어. 좀. 트름. 가슴이 아파. 소리요. 빨리. 뭐 잘 먹으면서 많은 사람들 그들의 사람들 그래 나는 내게 얼마만큼 소리합니다. 감사합니다.
맛있게 적당히 먹고 비워줬음에도 우린 그때보다 빛이 바래서 더 그거 좀 쌓여야 초반부는 들어가. 네? 죄송. 아 초반에 죄송합니다. 어딘데? 죄송합니다. 감사합니다. 요해 죄송해요. 이거 놔주세요. 저거 안 되는데? 너무 루즈해지는데? 그거 아시아 그거 가슴이 아파. 그게 베개를 살짝 들면 코 안. 그랬지. 그 느낌 알지? 뭐? 혹시 지금 보시고 계실 것 같은데 안 돼요. 난 말하지. 방송에서는 건물 같은 거 물어봐 나한테. 내가 시세 같은 거 잘 아니까. 응. 보시는 거야? 진짜 아까는 진짜 똥 싼 게 맞나 봐. 누구무 캐시오님 별풍선 10개 감사합니다. 원래 호연이 술말 마시면 팔걸이 써 이해하죠. 저거 왜? 죄송해요. 아 2,000개 날아가네. 감사합니다. 오늘은 부분 기억은 나. 내가 뭘 했는데.